హాయ్ ఫ్రెండ్స్ అందరికీ ఈరోజు అయితే ఈ 4 వర్క్ బ్లౌజులు లైనింగ్ కట్ చేయడం చూపిస్తున్నాను ఫ్రెండ్స్. ఎలా కట్ చేయాలో చూస్తాను. 4 ఒకేసారి నేను లైనింగ్ వేసేసుకున్నాను. వేసుకున్న తర్వాత నేను డ్రా గీసుకున్నానండి. గీసుకుని కట్ చేసుకున్నాను. ఇదైతే బ్యాక్ అండి. ఫ్రెండ్స్ నా వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇదైతే ఫ్రంట్ పార్ట్ అండి. మీకు ఎవరికైనా బ్లౌజెస్ స్టిచ్చింగ్ కావాలి అంటే కనుక స్క్రీన్ మీద కనిపిస్తున్న వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. నేనైతే ఫ్రంట్ నెక్ కట్ చేయలేదు ఫ్రెండ్స్, ఎందుకంటే కట్ వర్క్ వస్తుంది ఒక బ్లౌజ్కి, ఇంకో బ్లౌజ్ మామూలుగా రౌండ్ అని, కానీ అందుకని నేను నెక్ కట్ చేయలేదు. ఇవి హ్యాండ్స్ అండి. హ్యాండ్స్ దానికి విడివిడిగా కట్ చేసుకుంటున్నాను ఫ్రెండ్స్. వీడియో నచ్చితే తప్పకుండా సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.